পাগল করলো মামি রে। ওই দেখা যায় সোনার বাগিনা আইলো হয় আমার বাড়ি গো, পাগল করলো মামি রে। যা বইলাছ বেশি বইলাছ, আরে বলিও না মামানি গো, পাগল হইলাম বাগনা গো। তোমার মামার হাতের ঘড়ি, তোমার হাতে কেন দেখি রে, পাগল করলো মামি রে। যা বাথরুম থেকে বেরোয় কাম সেরে ভালো করে সাবান দিয়ে হাত ধুইতে হয়, নাইলে জীবাণু থেকে যাবে। কিতা রে? এ বলকে খারাপ টেটর ফুয়া, প্রতিদিন আমারে দেখলে অউ কথা কস না, তুই আমারে চিরা। তোমারে আমি চিরাইতাম মানে, যেখান কওয়ার আমি তো অখান কইলাম। তোমারে আমি কইলাম, লেফটিন থেকে বেরোয় কাম সেরে ভালোভাবে সাবান দিয়ে হাত ধুইতে হয়, ইখান জানো না নি তুমি? ওই, ওই। তুই আমারে হিকানি লাগবো নি? বুঝা যার আদিল কিলা তুই লেফটিনো যাস, আর মানুষ যায় না। তে আর দেখলাম না একদিন সাবন দিয়া আত ধইতে। কিওর সাবান দি বালা করি আত ধইতে? লেফটিনো গেলে তাইন খালি যেন খালি ডমকাত আগুন ধরাইতা। আর গেলে গো মাইজি খালি গন্ধ করে। ডমকা, ডমকা কিতার আগুন বেটা? মাইজি গো মাইজি, আরা জীবন করে রান্না মুখী রইলাই। অখান তো বুঝলাই না নি, বিড়ি গো বিড়ি। বিড়ি গায়ে ধরাইলেন কেন তার লেফটিনো, আর গন্ধ করে দুমাস। হাছা নি, ছি, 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 বাথরুমো গিয়া বিড়ি টানতে পারে নি? ও হুনো আমার বুবু জানর মাত, বাথরুমো আমি বিড়ি না টানলে আমার ক্লিয়ার অয় না, তুই বুঝবে কিচ্ছু। ওরে বাবা জান, ওটা কিন্তু বিয়ামলে খাইছিল তুমি জানো, এর লাগি তো তোমার শরীলর ই অবস্থা। কিতা? উঙ্গা লতা বাইঙ্গনর ফুয়া, ও সময় সময় তোর মারে নানি বিয়ামলি মাত মাতিয়া নানি দে সুস্তাইয়া, আর সময় সময় তোর মায় আমার বাপ। আচ্ছা, ভাই, হুনো না, আশা। ও ফিরতর মাত তো আমার বাজার আনি দেও। না গো দন, আমি তোর বাজার গোছাত নাই, ও তোর ফুয়ারে বাটা। আমি বাজার আনলে তোর পছন্দ নাই না। পছন্দ নাইব কিলা? শেষ বাজারো যাও গিয়া যত পচা দচা মাছ তরকারি আছে, ওতা গাট্টি বান্ধিয়া লইয়া ঘরো আও। ও মাইজি, ইতা অইলো কি বাবার বংশর দৌড়া। শেষ বাজারে পচা নানি তরকারি তুকারি মিলে নানি বাজার উজার, ওতা কে বস্তা ভরিয়া লইয়া আয়। দেখরায় নি মা ফুয়ায় কিলা এক জুড়ে মাতরা যে রে লবণাক্ত ফুয়া, তুমি কোন বংশ? তোমার বংশর নাম কয় না রে বাবা। আমি ইউনিয়ন অফিসো গিয়া নানি জন্ম নিমন্ত্রণ কার্ডো নানি গিয়া মাইজির বংশর নাম লেখাইলাইমু। বড় ডর দেখাইলে আমারে, লেখাইলাই। আমি টেকা, তে আমি টেকা, আমি টেকা, আমি টেকা। আচ্ছা, ভাই, হুনো, চিল্লা চিল্লি করি না, ইগুর মাত বাপ তো। তো ইয়া তুমি ধরো, অগুন দি আমার লাগি শসা আনিও। কয় কেজি? ও, 2 কেজি আনিও শসা। আর অগুন নানি আমার মোবাইলো দিও। আর অগুন দি নানি, ও, কাঁচা মরিচ আনিও। আর ইগুন দি তুমি আমার লাগি হিদল আনিও। আর অগুন দি খাইয়া বিড়ি উড়ি খাইও না, আমার লাগি গুয়াফান আনিও। কেনে গুয়াফান অগুন দি আমারে দিলে নানি 10 টেকা দি। না, তোমারে দেওয়া লাগতো না, পরে আনবায় না, যাও কি? শসা 2 কেজি। আর কিতা কইলে মোবাইলো, হিদল, আর কিতা কইলা? গুয়াফান। আচ্ছা, আনমু তো গুয়াফান, ইতা করে কিতা লাগি? আনিও কিতা? ইতা করে কিতা লাগি? আমি যাই যা, যাই যা। যাও। যাই যা। তাহলে উল্টা পাল্টা করতে আইনিও। তোমার তো একটা অভ্যাস বেশি। এক চামচ বেশি বুঝো। আজ উল্টা পাল্টা করলে খবর আছে বুড়া। মাতিস না। ঘুমাই, ঘুমাই। আইয়া ঘরো যাই। মাতিস না। ও। পানি নাই, পানি নাই। এরে, কিতা অইছে? কিতা করো কেনে? আর পারছি না। শেষ। ছকাত মুড়ো গিয়া হারছিল, বুঝছো নি? হারছিল মানে মারিয়া। দম ভিতরে দিও যায় না, বাইরে দিও যায় না। ওলা আমি বিপদর মাঝে পড়ছি। ইয়াল্লা, ইয়াল্লা, ইয়া পাক রব্বুল আলামিন, কোন জায়গা থেকে আমি বাঁচছি? ইয়াল্লা। ই কিতা মাতো? দম নিছলোগি? স্বপ্ন টপ্ন দেখছো না কিতা? হ্যাঁ, তে কিতা দেখতাম? দিনো জবরে ঘুমাইছি, দিনো জবরে খেয়ে আমার দাদা মানে ধরেছে গলার মাঝে, বুঝছো? আমার শ্বাস উবায় যায় না, উবায় হয় না, বুঝছো? যে কষ্ট ছুটিছে, আল্লাহু আকবার, বুঝা গেছে, আগেও শেষ। আমার অত শক্তি কুলার না, আমি কুস্তি করতে করতে হেরান অই গেছি, বুঝছো? যদি তাহলে ঘুম না ভাঙতো, ইয়াল্লা, তাইলে তো সময় মরি গেলাম অনে, শেষ। ইয়াল্লা, তে তো তোমারে বুবায় ধরিলাইছে। ই দিনে দুপুরে তোমারে বুবায় ধরলো কিলা? ওই, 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 ও, তা এক কাম করবা, যা, কুড়াল খান্তা লইয়া। আমি যা বুঝার বুঝছি, পালং কাটিতাম সাথে। এরে, পালং গাছ। পাগলামি না। বুবা কিতা তুমি চিনো নি? বুবা? বসাই। ভূত ফেরত করছো নি? এরে, হুনো, ইতা কুন্তা না, ইতা তোমার দুষে ধরছে। হ্যাঁ? দুষ? মানে? তোমারে 100 দিন কইছি, দোয়াদুরিত পড়িয়া ঘুমাইতা। দোয়াদুরিত যদি পড়িয়া ঘুমাও, শয়তানে সাতায় না। আর তুমি গান গাইয়া ঘুমাও, ওটার লাগি তো তোমারে হতা হতায় সাতায়। ওই, ওই, ঠিক কথা কইছো। আজকে তো ঘুমাইছি, আরে বড় ব্যাপার না, একটা গান গাইয়া ঘুমাইছিলাম। রঙের দুনিয়া তোরে চাই না, চাই না। রঙের দুনিয়া তোরে চাই না। করে সবাই কি? বাত্তি বুঝ করে কি বুঝছো নি? ও গান গাইয়া ঘুমাইছিলাম। যা, সানজানা কইতাম কিতা অত শক্তি। বুঝা গেছে নানি মনে হয় হাজার মন আমার উপরে পড়ি গেছে। আমি কুস্তি দিয়েও পারছি না, বুঝছো নি? আল্লাহ বাঁচাইছে, কোন জায়গা থাকি আমার জান খান ফিরিয়া আইছে। ওটার লাগিও তো জাতা মারি ধরছে। আর হুনো, ওখান থাকি ঘুমাইলে ঘুমের দোয়া পড়িয়া ঘুমাইলে। ঘুমের দোয়া? ঘুমের দোয়া কোনটা আমি? কুল হু আল্লাহ সুরা নি? দূর। তে কিতা কইতে তুই আমারে হিকা? কইতে তো কিতা? আচ্ছা, কও। আল্লাহুম্মা বিসমিকা আমুতু ওয়া আহইয়া, ওগু পড়িয়া ঘুমাইবে। আল্লাহুম্মা বিসমুকা। আল্লাহুম্মা বিসমিকা আমুতু ওয়া আহইয়া। আল্লাহুম্মা বিসমুকা আমুতু ওয়া আহইয়া, না? আর একটু এখন ঘুমাও, দোয়া খান পড়িয়া ঘুমাই, আর পরে কামো যাইতা। এতটা তুই হুত, আবার ঘুমটা লাগিয়া ও, লাগিয়া। তোকে দর্জি বাবার বই আইছে, জলদি যা, ঘুমাও না। কিতা হইয়া গেল? আল্লাহুম্মা বিসমুকা আমুতু ওয়া আহইয়া, নানি? পারতাম না রে, বইটা আমার জিভা ওরা বাটি আপনি বুঝছো না, কইলে ঘুম খাইয়া খাইয়া ঘুমাই যায়। রহিম জানি, ডর করে দিতে। রহিম জানি আসি, আসি মৌলানি দরবারে, আল্লাহ তারাইও না মরে। তোমারি দরজার গুলাম, তোমারি দুয়ারে। তোমারি দরজার গুলাম, তোমারি দুয়ারে, আল্লাহ তারাইও না মরে। বিসমিল্লাহির রহমানির রহিম, ইয়া আল্লাহ। আল্লাহ, তুমি বাঁচাইও। আল্লাহু আকবার, ইয়া আল্লাহ। গুনাহ গুনাহ করিয়া থাকলে আল্লাহ, তুমি মাফ করিয়া, আমিন, ইয়া রাব্বাল আলামিন। বিসমিল্লাহ। ও বেটা বাতিজা, আমারে 2 কেজি শসা দে, ইতার কেজি কত? এর দাম 60 টেকা করে ভাইজান। 60 টেকা কম নাই নি বেটা? আর কম নাই। ইয়া আল্লাহ, অত কিতা আপনি 2 কেজি দে, 2 কেজি দে। 2 কেজি বাজাও বা। দে। শসা কইতে। ওই রে বাবা, তোমার সামনে। হ্যাঁ? দিয়ার, বালা দিয়ার। অইব নি? এ বেটা, এই, ই কিতা দিরে? শসা দিয়ার বা। হেই, বলকে খারাপ পেটর বুয়া, ধান্দা বান্দা কানো করবে? আরে বাবা রে, ধান্দা বান্দা করতাম না, তোমার বাচ্চার উপরে বিশ্বাস রাখতো, কথা দিতাম না, ভালো মাল দিমু। ইবায় করের বাটপারি, আর ইবায় উল্টা করে বাটপারি করের না, পয়সা দিত না। এ আল্লাহর আল্লাহ, চিনস নি আমারে, ও কিতা দিরে? আরে বাবা রে, দেখো, একটা শসা পচা নি, দেখো, আতাইয়া। আল্লাহর আল্লাহ, তাবা মারি, আমরা বাজার দেখাইলিমু, দিরে আমারে কিরা আর কইরে শসা, এ, চিনরে নি আমারে, চিনরে নি আমারে, কার লগে চিন্দির মিন্দির কররে, হ্যাঁ? আরে বাবা রে, কিরা শসা এক কথাই, তোমারে বুঝানি বড় মুশকিল ভাবে দেখা যায়। হুনো চাইবা মাত, কিরা শসা বুলে এক, এ, তোরে কোন আলাই ব্যবসা শিখাইছে, চিনস নি আমারে? বাবা রে, তুমি যেটা চাইছো ওটাই দিয়ার। তুমি আমার বিশ্বাস না, বাজারো চাই জিগা, অতটা মাতো কেনে বা, চাচা? তোমরারে ঠগাঠগি দিতে কইছে, এই? কথা কইছাইনি বাজারো ব্যবসা লইয়া, তরকারি লইয়া, এই, এতে তার লাগে তো তোমরা গেতা কুনু গেলে না। মুরব্বি আঙ্গুল তুলে দিবা, কিতা তোর লাগা? আল্লাহ, আল্লাহ, ব্যবসা দিয়া। ও বেটা, ও বেটা, রমজান আলী, হে নানি, আমারে দিত শসা দের কিরা বাটপার, ওরে বাটপার, এ? এ তো ঠিকউ দিছে, ও মন্তাজ ভাই, তোমারে তো হে ঠিকউ দিছে, কিরা বেটা, ওই যে কিরা দেন আমারে বলিয়া। কিরা দেন আমারে? মাল তাজা কাস্টমার আছে আমার। আস্তে, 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 মন্তাজ ভাই, আস্তে। ও, তোমার তা গরম করে তোমার ইয়া, কি বেটা লাগাইলা মন্তাজ ভাই? তোমারে তো হে ঠিকউ দিছে বা। কিরা শসা তো এক কথা। তুমি না চিনিয়া দোকানো কিনা তা হইলে রে ভাই। দূর বেটা, তুই অইলে কি আরো বড় বেইমান? তুই আসিল বাকি দৌড়া, আমরা বাটপার কোন কিতা, কিতা গো মন্তাজ ভাই? খবরদার, খবরদার, তাল দিত না, আল্লাহ, আল্লাহ, আমার বউয়ে কইছে আমারে শসা দিত দে কিরা। মন্তাজ ভাই, অখন দেখলাম তুমি তরকারির দোকান থইয়া মাইর আমার বায় নিলায়। কে আসিন ফাঁকি দিল? আমি বাজারো যাইবার আগে গরু কিনা অই যায়। আল্লাহর বেটার মাত শুনো, ইমানদারি মাত মাতের, প্রতিদিন আসিল দাঁড়ালে তোমারে তুকায়। তুমি কেমনে থাকি কেমনে গরু কাম লইয়া বেচিলাও? আসিল বাকি দৌড়, আর অখন অগুর লগে টান দিলে। আল্লাহর আল্লাহ, আমারে দে কিরা। বাবা, ই বেটা বড় চেষ্টা রে ভাই, এক চামচ বেশি বুঝে। বাবা, যাও, যাও আমার দোকানের সামনে থেকে। তোমার মতন কাস্টমার দরকার নাই মিয়া। হরো। কিতা মাতরে? বালাই যায় ব্যবসা করি লিবে। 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 কোনটা থাকলে আন। বেটার উপরে আমিও প্রতিশোধ লইব। কত বড় কথা, আমি বুলে আসিল বাকি দে। তুমি কথা কইতো না, ভাই, আমি জানি, আমি জানি, জানি কইতো না, ভাই, তো। আমার কেউ কইতো না। গেলে কি বেটা, বুঝছো? কত বড় সাহস বেটা। আমারে কয় আমি বুলে আসিল বাকি দেই। ও বা। এ কইছে আমি সবটা বুঝলাম। ও বা। এ মতই, তোর লগে পরে বুঝমু। তোর লগে পরে বুঝমু, আগে আমার বান্দির লগে বুঝছে। কত বড় কাস্টমার, কুবার কুবা, কুবা লাগাইয়া গেল আমার সকালবেলা। ও মেম্বার! মেম্বার! ও মেম্বার! ও মেম্বার! কি বেদিশা মানুষ, ডাকতে ডাকতে মরি গেলাম, খবর নাই। ও মেম্বার! ও মেম্বার! মেম্বার! ও বেটা! ইয়াল্লা, ইয়াল্লা, অত ডাকতা কিতা মনো না? আসসালামু আলাইকুম। আলাইকুম আসসালাম। বাবা রে বাবা, ডাকতে ডাকতে মানে আতে পায়ে বেদনা করে দৌড়িরাম করে দিতাও মনো না। ইয়া আল্লাহ গো চাচি, আসলে আমি খেয়াল করছি না, যে জরুরি আমার এক ফোন আইছিল, ও ফোনো মাতাত লাগি গেছিলাম রে গো চাচি। ওই রে বাবা, খেয়াল করতায় নায় অখন, অখন তো আর ইলেকশনর সময় নায়, এর লাগি আর খেয়াল নাই, হুশ বুদ্ধি হারাইলিছো। এরে বেটা, হুনো এখান কথা, যখন ইলেকশনর সময় আয় নানি, ই সময় ভোটারর পিছনে তুমি তাইন সারাদিন চক্কর দেও, আর যখন ইলেকশন শেষ, তখন আমরা তুমরার পিছনে চক্কর দেওয়া লাগে। ডাকতে ডাকতে গলা ভাঙ্গিলিলাম আমার, বাবারে বাবা, ডাক তুমার কানে দি গেল না। চাচি, সরি কইলাম রে গো। কও চাইন চাচি, তুমার কিতা দরকার? দরকার নি মানে? ও মেম্বার বেটা, ডিপকল দিলায় আমার লাগা গরিত্তারে। আমি কিতারে বাবা দুষ্কান করলাম, আমারে একটা ডিপকল দিলায় না? চাচি বেটি, একটা ডিপকল আইছে মাত্র, বুঝছো নি? তুমি তাইন আটি বাড়ি হকলে যে কষ্ট কররায়, অউ এর লাগি একটা দিলাম, সবে পানি খাইতায়। দিলায় তো রে বাবা, বালা কথা। আমার দুশমন অকলর উঠানো দিলায় নি ডিপকল গাইরা? আমি শাবানা 1 কোটি টেকা দিলেও তো ইখান তনি পানি আনতাম নায়। কোন বিবেকে রে বাবা তুমি ইতার উঠানো দিলায় বেটা ডিপকলটা গাইরা? ও চাচি, তুমার যে লাগ লাগাইল, আমি তো জানি না গো মাই। সবর অধিকার আছে, মাঝখানো দিছি সুন্দর জাগা, সবে পানি খাইতা। আর ই যে জাগাত চাচি ডিপকল গাড়িয়া দিছি, কেউর বাধা আপত্তি নাই, সবে মিলিয়া ইনো পানি খাইতা পারবা। আমি শাবানা নিজর সীমানা ছাড়া কুন্তা বুঝি না। বাবা, আমার লাস্ট কথা, তুমি যত তাড়াতাড়ি পারো আমার জাগাত আমারে ডিপকল গাইরা দেও, আমি কেউর জাগা থাকি পানি আইনা খাইতাম পারতাম নায়। চাচি গো, প্রতিহিংসা বালা নায় গো মাই, বুঝছো নি? সরকারে সুযোগ সুবিধা দিয়া দিছে, সবরে ইনো সুবিধা দিছে, তুমি তাইন সবে মিলিয়া পানি খাইতায়। বাবারে, অত জ্ঞান তুমি আমারে দেওয়া লাগতো নায়। তুমি আমারে ডিপকল দিবায় কি না আগে অখান কও, আমিও তো তুমার ভোটার বেটা। হুনো চাইন গো মাই, আস্তা বছরে সরকারে একটা দুইটা ডিপকলর অনুদান দেয়, বুঝছো নি? আইলে গো মাই অলা দেই মানষর বাড়িত। অখন একটা তুমাতান আস্তা বাড়িয়ে দিছি, তুমারে আর একলা করি দিমু কিলা গো? আচ্ছা রে বাবা, বুঝছি, তুমি ডিপকল দিতায় নায়, না নি? আমিও শাবানা, সুযোগ পাইলে না নি, আমি আউগো নষ্ট করমু, বুঝাইমু আমি। দেখরায় নি বা, কি জাত কানে দরজাল বেটি, ইলা যদি ফার্স্ট বেটি অয়, আস্তা গাঁও নষ্ট করি ফালাই দিবো দেখা। ওটা ধান্দা বান্দা করিয়া খাইরা নি, ওটায় বাজাররে লুটিয়া। আল্লার আল্লাহ, বুঝছি আমি বুঝরাম না, দেখরাম না। কইলাম 2 কেজি শশা দে, আমারে দিলা কিরা ভরিয়া। কত বড় চুরা বাচ্চা। মার রে বাবা, মার, মার, মার। ইয়া, দেখরে না কত উকুন অইছে। ওই বেড়া নাকি? বাবার কান্দাত ঘুমাই দিতে মুতিও না। বাবার কান্দাত যত উকুন, আমার কান্দাত উঠতো। ইয়াল্লা, ইতা কইছে বে, আইয়া হুনবো। তে হুনলে কিতা অইছে? হ্যাঁ, হ্যাঁ, হুনলে দরবার করবো। ওই দিন ওখানে তোমার রক্ত। বাজার তো গিয়া, গিয়া নেগা। আনছি না কুনটা? আমারে তো গিলা। আমারে তো গিলা আর বুঝছো? কিতা বেটা, আমারে দিত না নি শশা, দে কিরা ভরিয়া। ইয়ো, আল্লাহ, আমার হাত উঠে গেল। ওয়ালা, লা, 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 কিতা কইলা? বুকার ঘরে বুকা গুনা। এ মেলাত কিতার লাগি? তুই আজ মনে নিবা, বুকার ঘরে বুকা গুনানোর। ওই দিন তুমি কইলা না নি, শশার বদলা কিরা ভরিয়া দিলাইতে। ইতা অন্য বাজারর মাঝে আনলো না নি। দেখছ রে আফজল, তোর বাপর বুকামি দেখি আমার গুসা উঠের, মিজাজ খারাপ করিলা। দূর যা, আস্ত কিতা, আমারে কিতা সিধা পাইছে নি? আমি কইলাম, আমারে শশা দে 2 কেজি, হে আমারে দিলার কিরা ভরিয়া, আখতা আমার চউখ গেছে দেখি কিরা আর বেগর মাঝে। আমি বালা ইল্লাই দিছি, মনে করতে আমি মনে করি 14 জি না, বাদে রমজান আইছলাম মাত্র, আল্লার আল্লাহ দিন দিকিলা আইয়া বেড়া লাগা। আমি দিছি তান্ডে একটু বালা ঠিক, কিন্তু আনছি না, আনছি গুসা করি। তুমি তো এক নাম্বার বেশি বুঝো। ঠিক তো আছে, দিলে তো আনলাই না কেনে? কিতা দিলে তো আনলাম না কেনে? দূর গেলাম, আমি আনিলিতাম তো বুকানি। এমনি তোর মার বাজার আনলে তোর মার পছন্দ অয় না। আমার জটা জুটে না, আর আমারে দিব কিলা? শশা কইছি তে কিরা দিব কি গুলামে? ইয়া বাবু, তুই মানুষটারে কিলান বুঝাইতাম গো মাইজি, শশা দে কিরা, কিরা দে শশা। তুমার আর কাণ্ড জ্ঞান কুনদিন অইতো? বেদেশার বাইশা করি। এ রে মালিকার ফুরি, গাইল দিস না। কাণ্ড জ্ঞান আছে গতিকে তো আমারে ঠগতে পারছে না। ওটা ওলা ঠগরামি করি বাজার লুটিয়া খাইরা। কি চিন্তা আমারে দিলা নানি কিরা ভরিয়া শশার বদলা। বুঝছো মনে হয় আমি বুঝি না, আমি মানতাম জানি। বুঝি বললু আর লাঠি দি বাতার ইল্লা মনে জানে না তো। ই লাঠি হাতে থাকলে এক গাউর পাওয়ার থাকে। কোয়া মাইজি, তান কথা হুনিয়া নানি আমার একটা গান মনে অই গেছে, আমি গাইরাম। 7 নম্বর বিয়াক্কলে ফালে রাম ছাগল, মর্ম কথা বউরে দেখো একটা বিয়াক্কল। আরে রাখ তোর গান, এরে ভাই হুনো, কিরারেও তো কয় শশা, তুমি যে তখন কিচ্ছু আনলা না, আমি রানতাম কিতা? আমি তো বার চাইয়া বই রইছি, তুমি আইলে আমি রানতাম। হ্যাঁ? শশারে কিরা কয়, ও মাইলে নুরি, ইখান তুই আমারে আগে কইতে নানি। আমি আরক বেটার ফুয়ারে বকতে বকতে নানি পেটো ভুক লাগাই দিছি। আরো লগে আরো গুরে মাঝে যোগ্য বাচ্চা গুরে বকি আইছি। আসিল বাকিদার ওতা ওতা গাইল লইয়া আইছি, আল্লাহ। ওই, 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 দেখরায় নি মাইজি? ও, হুনা যান কিতা মাত মাতরা। এ বাবা, ইখান তুমারে মাইজি কইতা কেনে? তুমি লাগি first class master, তুমি তুমার বুঝতা, একটা মজাব সময় নু বেশি বুঝিলাও। তুমি আর কাটা গাত লবণ দিও না। উঙ্গা। এরে, তুমি আমার ফুয়ারে মারো না, বাদা টাকা। কিতা দিছে? এ তোর রাব জল যা, যা, কইয়া গেছি, তুই গেল, ইয়া গিয়া। আমার বেটি কুচ্ছু হইছে না, বিয়ার বাদ থাকি যে না, বেটি সামগিরি করার, এখনো করে। এল্লা, এ, আমি কিতা, এ, কিরার নাম, এ? শশা, শশার নাম কিরা? আর কোন দিন চিন্তা? আও করো। দূর যা, তুই আমারে কইয়া দিতে না নি, তুই একখান যুদ্ধ মারাস। বাংলাদেশ ও সিলেট থাকিয়া তুই একখান যুদ্ধ মারাস, শশার নাম কিরা? ইয়াল্লা, ফরার বুয়া কিতারে বেইজ্জত করে। এই, ওখান বালাইলে বুঝা যায়, শশার কিরা কিতা? ও দক্ষিণা কে দক্ষিণা বুইল্লা মারে, আমি অখন রিস্কা চালাই, আমি অখন রিস্কা চালাই ঢাকা শহরে। বাহ, দে মুতে ধরছে তো না, ওরা মুতে কই যায়। না, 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 ইলা মুতে কইলে তো অইতো নায়। মসজিদো হুজুরে কইছইন না নি, মুতে অইলে মুতর দোয়া পড়াই লাগবো। দোয়া পড়ি পড়ি বইতে। দোয়া না পড়লে অইবো নি? ও যায়। বাবা, তুই তো বুঝোস না, তাইন এক চামচ বেশি বুঝোস। কুত্তা করিস না। আফজল ভাই, কিতা অইছে বা? কিলান বা? এলা আত দিতে পারতাম না। ধর, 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 দূর, আত দিতে পারতাম না। এক কাম, ওলান ধরে ওলান, ওলান। খেজা, খেজা, খেজা মারো, খেজা মারো, এটা খেজা নি, খেজা নি। গেছে নি, গেছে নি? না, আমি না, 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 আবার দেখা দিলা কিলান। ওলান ধরে, ওলান খেজা মারো। বল্লা, বল্লা, বল্লা। ও ভাই রে, কিতা কইতাম তোরে? ও নো মনে কয় জান রে ভাই নানি। অয়, অয়। জান গেছিল কি রে ভাই, তুই আমারে বাঁচাইছস। আই তোর একটা উঙ্গা দে। উম্মা। আচ্ছা বাবা, হুনো। ইতা সাবধানে যাও করিও। ইতা জানালা খুব বেজাত। অখন দেখি রে ভাই নানি, মুতাত বওয়ার সময় নানি, ওলা টান মারি বইমু নানি। এক কুলমু নানি যে, না রে ওলা টান মারি লাগাইমু। রামাবুদ বাবার লাগান আস্তা থিয়েটারে পাইছে ইনুগু। তুমার যুদি ইলান সমস্যা অয়, তইলে চেইন ছাড়া ট্রাউজার পিন্দিও বা লুঙ্গি পিন্দিও। আগুর তো ট্রাউজার বে, তুই দেখস না নি, ওই দেখ চাইন, ওইলে চেইন দিলাইছে। যেগে বানাইছে না নি, ওইগু বাবার লাখান মনে কয় এক চামচ বেশি বুঝিলাই। আচ্ছা, অখন যে ইতা কইতে? আর কইস না রে ভাই, আন্ডা করে লীলা খেলা। মাইজে না নি বাবা টেন টেকা দিয়া কইছইন, 2 কেজি শশা আনগে বাজার থাকি। বাজারো দিন গাড়ি ভাড়া দি গেছইন না নি। গিয়া অখন দোকানদারে না 2 কেজি শশা বড়িয়া দিছে। অখন না, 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 আমি কিরা নিতাম না, আমি শশা নিতাম, শশা দেও। বেটায় তো বুঝাইতেও পারি না, কিরার নাম শশা, শশার নাম কিরা না নি। তাই নি করে মারিয়া ধরে বাড়িত আইছে না, ইয়া বাড়ি থাকি গোসা করি বাড়িয়া গেছইন গিয়া। তে তো ঠিকউ আছে, তুমার আব্বায় এক চামচ দেরি বুঝইন। আমরা শশারে কিরাও কই, আর কিরারে শশা কই। ও তো রে ভাই, ই বেটারে কে কে বুঝাইতো? বেটা অইলো আস্তা একটা উবা বালস্টর, মাইজির লগে খানো খা, বেটায় উবা উবা তর্ক করে। ও আচ্ছা, তে তুমি কিরা আনাত যাইতায়? তে যাও। আচ্ছা রে ভাই, যা। ইয়া মাবুদ। তোরে ভাই, thank you, তোরে আমি গুছছি রে, thank you. আমারে জান বাঁচাইছত। ওয়াল্লা গু, তিন দিন বেদনা করে। তোর লাগি তো কাটি গেল নে। মাইনষে কয় জানর গুটা, উনোর মাঝে জানর গুটা না নি। তো কি আমি ও কিরা আনতে সময় না নি, ও তো জান। চাচার ঘরো বাইরে বা বিশ্বাস করলায় না, ওই দেখো, ওই দেখো। মাত্র আমার বড়ুয়া যার মাত্র তিনটা বাঁশও আছে, বুঝছো নি? আর সারা করিল, ওই দেখো। সারা করিল, বুঝছো নি? এর মাঝে এই তিনটা বাঁশর প্রচুর দরকার। ইবাদি আমার হউর বাড়ি একটাও বাজ্জার নাই, বাঁশ-উশ নাই, বুঝছো নি? তাইনও কইতে গেলে একবারে বয়স কাছাই গেছে, চাইরো আটু এখান অই গেছে। কুন সময় মারা যাইবা, যদি মারা যাইন, হউরো যদি অ্যালাউন্স চাই গিয়ে, তাইলে তো বাঁশ লাগবো, বুঝছো নি? ওটার লাগি তুমারে দিতাম পারলাম না বাঁশ। তুমি বাঁশ যদি ধরে, বুঝছো নি? বালা বাঁশ যদি নয়, তাইলে এমনেও দিমু অনে। ইয়া মালিক, তুমার তো বিবেকর লেশও নাই বা। আমি তো উঠি আইলাম তিনটা বাঁশ আছে, বুঝছো নি? আমি এর মাঝে কইলাম না নি, আমার এক বিপদ আপদ, এর মাঝে আমি যদি তুমারে যদি দেওয়ার অইতো, তাইলে ফলেও দিলাইলাম না। তুমি বুঝার চেষ্টা করো রে বা। ইয়া মালিক, তুমারে কইলাম রে ভাই, তিনটা বাঁশ, ইখান তিনটা যদি দিলাই, তাইলে আমার হউরর কয়বরো কিতা দিমু? এর মাঝে যদি আমি মারা যাই, তাইলে কিতা করমু? ফোনটা রাখো রে বা। উবা রো গো মাই, ই যে বাটে মাতরা তুকার দিয়ে, এমনে দেরা ফোনর মাঝে আছি। আচ্ছা ভাই সাব, তুমি আমারে পরে ফোন দিয়ে, বুঝছো নি? রাখো রে বা, রাখো, আমার আমার মাত আছে। ওরে বেটি উবা, পরে মাতরাম, রাখো। এ বেটা, ডিপকল তো ইটা আমারও। ও সোনার মাই গো, দেখরানি যে তুকার দি মাতরায় গো মাই, হে? ওগো, ডিপকল ইকটা যে তুমারও কইরায়, আমি কিতা না করছি নি? ইগু খালি তুমার নায়, ইগু আমার নায়, ইগু সারা আটিজুড়ি মানুষর, বুঝছো নি? ইগু সরকারি। সরকারি তো ইগু আমিও জানি। আমি সাবানা তুমার উঠান থাকি পানি আইনা খাইতাম নায়। তুমি না খাইলে আমি বড় ঠেকা। তেরে হুনো, সকাল থাকি আনি একটা বদনা পড়তাম পারছি না, পেটর মাঝে কি আমসইল দিয়ে। যে লাম্বা সিরিয়াল আস্তা আটিজুড়ির মানষে পানি খাইরা। আর তুমি এক সাবানায় যদি পানি না খাও, তাইলে কিতা অইবো? খাইও না? জি না তে, আমি সাবানা তুমার জাগাত গিয়া ফাড়া মারতাম নায়, ফাড়া মারিয়া গিয়া পানি আনতাম নায়। সরকারি ডিপকল ইটা আমিও জানি। আমারে টেকা 50,000 দিলাও। আমি তুমারে কিতার 50,000 দিতাম গো? আমারে কিতার 50,000 দিতে তুই জানোস না? না। কারণ ই ডিপকলো আমার দাবি আছে, আমিও তো অংশ পাই। এর কারণে তুই আমারে 50,000 টেকা দিলা, মেম্বারে কইছইন। ইতা কিতা মাতরায় গো, হি? বাপে না গুতে সুঙ্গা বড়ি মুতে ডেল না। এই বেটা, লাম্বা মাত মাতিস না। এ বেটি, এই, বেটা বেটা কইয়া মাতবায় না, বেটা বেটা কইয়া মাতবায় না, খুব অসুবিধা অইবো। যেতা মাতরায়, কিতা? অসুবিধা তুই কিতা করবে? দেখতায় নি? হ্যাঁ? খালি তুই মহিলা না অইয়া তুই পুরুষ অইতে তো তুমি দেখতায় নি? চুপ বেটা! এরা খবরদার, খবরদার, আঙ্গুল তুলিয়া মাতবায় না, বিয়াদবর ফুড়ি। জামাইর লগে ঘরো তুকার দেখাইতে দেখাইতে অখন গাওয়ালা বেটাইন্তর লগে দেখানি চাইছো না নি? চিনো না তো কুন জাগাত কিতা মাতরায়, আঙ্গুল ভাঙ্গি ফালাই দিবো। এই মনাই, মুখ সামলাইয়া মাত। তুই কিতা আমার আঙ্গুল ভাঙ্গিলতে? তোর 14 গুষ্টি নি আমার আঙ্গুল ভাঙতে পারবো? উঙ্গা বিয়াদব কুনানো, তুই টেকা 50,000 দিলা, তোর লগে তো আমার মাতও চলে না। আস্তা মুলর বিয়াদব একটা তুই। ও সোনার মাই, আমি বিয়াদব, তুই বড় আদবি গো। তে কিতা? কিতা? তুই আমারে কিতা তোর লাখান পাইলে নি? কিতা? আর বিয়াদব তোর লাখান পাইলে নি? আর বিয়ার ডিপকল আমি ভাঙ্গি ফালাই দিমু। তোমার বাপর করিলে ভাঙবো। বাপর করিলে। এ রে, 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 এ বেটি, এ বেটি, এ বেটি, এ রে, এ রে, মারি ফেলাই দিমু, মারি ফেলাই দিমু, মারি ফেলাই দিমু। বিয়াদব, বিয়াদব কুনানো। চুপ, চুপ কইলাম। আজকে যাই আমি বাড়িত, মেম্বারে দেখবে কিতা করি। ইয়াল্লা, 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 যা গো বেটি, যা, খালি তুমি বেটা অইতে নি। তোরে হাড্ডি ছুটাই দিলাম মানে, খালি বেটিও ঠেকাইছো। পুরা পুরি খাড়া খাড়া করলো কিতা ভাই? খাড়া খাড়া করলো কিতা? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ই কি জাত বেটি বা, শুন আমার জীবন জিন্দেগি ওলা বেটি দেখছি না? ইয়াল্লা, ইয়াল্লা, আমার শরীলর উপরে আত তুলিছে। শরীলর উপরে আত তুলিছে। মেম্বার এখান বিচার করি যাইতো না। পুরা পুরি বাদি গেছে, বাদি গেছে। মেম্বার বিচার করি যাইতো। কত বড় হাত তুলিছে। আসলে সৎ পথে চলার মাঝে আলাদা একটা শান্তি মিলে। কত আরামের ঘুম। হায় রে, সবসময় সৎ পথে চলবো। হে মতই খালা। জি ভাই। নাই বিরিঙ্গি ছাড়িয়া অখন তরকারি যে বেচরে, কিলা লাগে? ভাই, আপনার ফর্মুলা লওয়ায় খুব শান্তিতে আরামসে খাইরাম, দাইরাম, ঘুমাইরাম। এরে মতই, ইগু আর ধরিস না, যে ব্যবসাত বইছত ইগু শান্তির ব্যবসা, খুব ভালা, লাভবানর ব্যবসা। জি, জি। ও মেম্বার সাব, আমার যে নিশা ছাড়ানির পিছনে আপনার বহুত অবদান, আপনার ঋণ আসলে শোধ করতাম পারতাম না। আমরা মানষরে ভালা বুদ্ধিও দেই, কারণ ইটা অইলো আমার দায়িত্ব। বউত হালার বেটাইন্তে কইন, ও মতই, তুই নিশা ছাড়স না কেনে, কাম কাজো লাগস না কেনে? কিন্তু কেউ কামো লাগাইয়া দেওয়া হয় না, ও মতই ও কাম ওটা করবে, আপনে তো কইছইন। আচ্ছা, ও মতই, যেলা ব্যবসা কররে, ওলা ব্যবসা কর, আর যদি কুনু রকমর কুনটাত হেল্প লাগে বাইরে কইস, তবে কিন্তু ইটা হক হালাল ব্যবসা কাঁচা মালর। হয়, হয়, হয়। আসলে আপনার ঋণ শোধ করতাম পারতাম না মেম্বার সাব, আপনে যে মানবতা বোধ দেখাইছইন আমারে, আল্লাহর রহমতে আপনার দিনও ভালা যাইবো। দোয়া করমু আমি আপনার লাগি সব সময়। আচ্ছা, ভাইর কথা মনো রাখিস আর দোয়া করিস, সব সময় কারবার করিস রে ভাই, হক হালাল। দোয়া আপনে কইতা নি, অন্তত চেষ্টা করবে, আজান অইলে নমাজ পড়িয়া আরবার দোকানো বইয়া মাল বেচা। দোয়া করইন। যাও, যাও, আল্লাহর হাওলা রে ভাই। জি, আল্লাহ। যাও। ওকে, দেখো, ওয়ালাইকুম সালাম। Member, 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 জাগাত খাড়াউক্কা। জাগাত খাড়াউক্কা। আপনার লগে মাত আছে। আপনারে চাইতে লাগে অলান সুন্দর ফিরিস্তার এখান মানুষ, নামও বড় ডাট, সুবে সাত। কিন্তু বাইন লাগানি তো অলান ডাট নি, বেটিন্তরে দি বাইন লাগাই যে ও যে দিলায়। ও বা মনাই, ইতা কি জাত মাত আরম্ভ করলায়? মেম্বার সাব, আগে আমার প্রশ্নর উত্তর দেউক্কা। ই ডিপকল ইগু কিতা আপনে দিছইন আমারে না সরকারি? ইতা তো সরকারি মাল বা। সরকারি যেহেতু আপনে আমারে দিছইন, সরকারি মাল, তাইলে ইখানো শাবানা বেটিরে আমি কেনে 50,000 টেকা দিতাম? তুমি কিতার লাগি 50,000 দেও? তে বেটিয়ে নু কয় আমারে, বেটিয়ে আমারে অখন উঠিয়া কয়, "ইয়াল্লা, ইয়াল্লা, এমন এক মাইর, এমন এক দরবার, ই ব্যাঙ একটা দিলায় নি আমার বাড়িত, আর মাইর সৃষ্টি করতো মিয়া।" বেটিয়ে অখন কইতে কর কিতা জানো নি? বেটিয়ে উঠিয়া আমারে উঠিয়া কর, "হে, মনাই, তে তুমার বাড়িত আমি যাইতাম না পানি আনাত, তুমি আমারে টেকা 50,000 দিবা।" আমি উঠিয়া টেকা 50,000 বেটি তুমারে কেনে দিতাম, উঠিয়া কয়, মেম্বারে আমারে উঠিয়া কইছে, তুমি বুলে কইছো বেটিরে। না, না, ইলা কুনু মাত নায়। সরকার থাকি অনুদান আইছে, আমি কিন্তু বড় বাড়ি দেখিয়া, আটিবান্দা বাড়ি দেখিয়া কিন্তু গাড়িয়া দিছি। আয় রে বা মেম্বার, ইখান তো বা আমি বুঝলাম, আমি অখান কইতাম চাইরাম, ইখানো কিন্তু তুমি আর আমি নিরলে কইলাও, চুপে চাপে। না, না, ইলা কুনু কথা নাই। কন্টাক্ট কন্টাক্ট লইছো নি? কুনু কন্টাক্ট নাই। তাইলে তাই আবার কেনে কয়, অখান তুমি দেখিয়া দেও। ভাই রে বা, তাইন কইছইন তোর লগে লাগ রে বা ভাই, বুঝছত নি? অখন ই যেনো ডিপকল গাড়িয়া দিছি, সবর যাওয়ার ইনো অধিকার আছে। ইখান তো ঠিক আছে মেম্বার, আমার জাগাত যেহেতু দিছো, আমিও তো কইরাম, আমিও তো চাইরাম যে সব আও, আইয়া আমার বাড়িত থাকি পানি উনি লইয়া যাও, পানি খাইয়া যাও, কিন্তু বেটি যে বেটির ফুড়ি, বেটির কথা অইলো গি আমি যাইতাম না মনাইর বাড়িত, আমি দরকার লাগলে 50,000 টেকা নিতাম গি, বুঝছো নি? মেম্বার, ইতা ইতার দরকার নাই, যে যা ঝামেলা লাগছে, বুঝছো নি? ইতা আমি ঝামেলা তো না, এক কাম করউক্কা, আপনে অগুতা লইয়া যাউক্কা গি, ডিপকলটা আমার বাড়ি থাকি তুলিয়া লইয়া যাউক্কা গি। আর একটা কথা কান খুলিয়া হুনিয়া রাখউক্কা, আইজ পাই, কাইল পাই, সরকাররে তো পাইমু আনি, হুনছি আলিয়ার মাতো আইন, আমি ডাইরেক্ট গিয়া জিকা করমু। আপনে একটা মেম্বারর গেছে যে ডিপকল দিছলা, ইটা লইয়া তো আমার বাড়িত প্রচুর ঝামেলা অইছে। আচ্ছা রে বা, ইতা মাত তো ফালাইয়া, তাইন যুদি গিয়া একলা পানি আনইন না, আর 10 ঘরর এরারে লইয়া তুই মিলিমিশি খা। এ রে মেম্বার, আসিয়া কেস পাতলা করিও না। অখন গারর নাম করছো না, গারো ধরিয়া কথা কইছো, অখন মেলাই মেলাই মাতরা, অত সময় মাতলা এক করলে, অখন মাতরা আরেক করে। হ্যাঁ, সরকারর নাম সবে হুনলেও আনি ভিতর লেংড়া উংড়া যায়গি। আমি কিন্তু কইমু, আমি সরকার সিলেট আইলেও কইমু, মহামান্য সরকার, যে অউ থাকি অতখান, যে আমার বাড়িত একটা ডিপকল আমরার এলাকার মেম্বারে দিছলা দিয়া, অউ অতখান করলা বেঙ্গা, আমার বাড়ির মাঝে বেটিন্দি বেটিন্দি যুদ্ধ চলে। অখন আপনে আমারে এক চাইর পাঁচটা ডিপকল দেউক্কা, আমার এলাকাত আমি দিমুনে, আমরার এলাকার মানুষে পানি খাইতে বড় কষ্ট। অইছে রে বা, খালি বের বের করিস না, আমার কথা কান হুন। একটা ডিপকল দিছলাম, আস্তা বাড়িআলায় পানি খাইতা, তুমরা এক জীবন পানি খাইতায় পারলায় না। অখন আরক বেটির লগে লাগ লাগাই গিয়া, অখন তুমরা লাগাইছো কুকরি, ইতা ভালা লাগে না, যাই আর কি হর। আচ্ছা, মেম্বার, অনো খাড়া আছে, মেম্বার, অনো খাড়া আছে, অনো খাড়া। কুকাইও না রে মেম্বার, তুমারে ভোট দি আমরা মেম্বার বানাইছি। কিতা অইছে, রুশে কও। এক কাম করো। আরো দরকার আছে অফিসো। ইয়া মালিক, এমন ই বাটে মাতরা রে বা মেম্বার, বুঝা তুমার অউ মউত অইযিবো। সরকারর নম্বরটা দিয়া যাও, বাংলা। সরকারর নম্বর আমার মাথাত আর তোর মোবাইলো, যাই আর কি। এ মেম্বার, সরকারর নম্বরটা দি যাও, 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 সরকারর নম্বর দিয়া গেছো না, মনো করো নি মনাইয়ে পাইতা নায়। আউলাইলিমু। অউ যাইয়ার রাস্তার মুখ বাজারো, বুঝছো নি? গিয়া দরকার লাগে যেছা তার বিনিময়ে, 24 ঘন্টার বিনিময়ে সরকারর নম্বর ম্যানেজ করি, নম্বর ম্যানেজ করি ফোন লাগাইমু সরকাররে। ডিপকল দিয়া তুমি অতা কায়দা কানুন কররায়, দেখবা। ডাইরেক্ট সরকারর কাছে বিচার। দুষ করে তাই, তাই দুষ করে। আর গর্দনা ভাঙ্গে আমার। হি, তাই উঠিয়া কইলো, "শশা আনতাম বাদে।" কয়, "কিরা? কিরা আর শশা এক?" তে কইতো না নি, অখন আমার লগে মাইর করে। আমিও আমার বাপর ঘরো যাইতাম না আর বাড়ি। খা তুই তোর ফুয়া লইয়া। আমিও আমার ফুরির বাড়ি থাকমু। বাপ রে বাপ, বাপ রে বাপ, আমারে না দেয় কুনু লাখান অন্তু। তাই বাজারো পাঠাইলো। ও সঞ্জনা, সঞ্জনা, এ সঞ্জনা। আব্বা, ই আখতা ধরি তুমি আইলা? আইছি গো মাই, তুমার মার লগে দরবার করি আইছি। তুমার মায়ে যেতা করের না নি, ইতা আস্তা গাঁওর বেটিন্তে ইতা কররা না। কেনে বা আব্বা, আম্মা আবার কিতা করছইন? আর মাতিস না গো মাই, তোর মা যে সকিনা, আস্তা দিন রাইত টিভি দেখি দেখি কিতা একখান নাম হিকার, আমারে কইয়া দেয় না নি। আর বাজারো আমি গেলে বেড়া লাগি যাই, বাদে আনতাম পারি না, বাদে হকল দি যাই ওই আমার। কেনে আব্বা, আম্মার লগে দরবার করছো না কিতা তুমি? ওই বেটি, দরবার করি আইছি, আর বাড়িত যাইতাম না। তাই উঠিয়া আমারে তাহলে 2 কেজি শশা আনতাম। অখন দিলার ই আল্লার আল্লায় কিরা ভরিয়া। আমি কইলাম, "এই, আমার বউয়ে কইছে শশা নিতাম, তুই কিরা দেস নি?" ও আল্লাহ, অখান বাড়িত কইলাম করি তাই এই কয় কিরা আর শশা বুলে। তে আমারে আগে কইতো না, আমারে 300 খান কয় তাই আর আল্লাহ, ভাই, আসসালামু আলাইকুম। কিতা বা? তুই ভালা আছো নি? ও তোরে ফুত বাল্লা, জান নাই জানো, বড় কষ্টর মাঝে আছি বাপ, বুঝছো নি? কষ্টর মাঝে আছইন? আব্বা কেনে কিতা অইছে কউক্কা চাই? ও দামা, হ্যাঁ? কিরা আর শশা এক নি? জি, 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 কিরা যে একটার নাম, শশা একটার নাম। বিষয় অইছে কি, আমি কই আপনারে বুঝাইয়া, শুদ্ধ ভাষায় কয় শশা, আর সিলেটি ভাষায় কয় কিরা। ওই যে কয়ফল আছে, ওটারে শুদ্ধ ভাষায় কয় ওটা পেঁপে, আর সিলেটি ভাষায় ওটা কয় কয়ফল, বুঝছো নি? পরোটা মানে রুটি, রুটি মানে পরোটা। দেখো চাইন, ও রুটির মাঝে অত বুন্দিয়া নি বেটা, কত কিসিমর নাম আল্লায় হুনাইলা ই দুনিয়াত। হারছিলাম তো তুমার হরিরে ফিটিয়া টানাইয়া রুটি আর কুজিয়া ফিরছাল থাকি বাজি লইয়া। ও কয়ফলর নাম যে পেঁপে, আর নানি কিরার নাম শশা, বাবারে, ইতাও নয়া হুনছি। কই থাকি আচমকিত একখান নাই নানি নয়া হুনছি। তুমার হরির লগে যত মাইর করছে, আর যাইতাম না। আমি আমার দামান্দর বাড়ি থাকবো, আর যাইতাম না। বেশি প্রেশার লইবা না, অখানো থাকবা। মাথা ঠান্ডা করো, ঘরো যাও। ঘরো যাইতাম কিতা? তোর মায় আমারে 14টা কয়, 14টা কয়, আমারে ওলা টাংটা মারি দেবে। বুঝছো নি দামান, কিতা কইতাম তুমি দামান সামনে? ইস রে বাবা, দামান্দর লগে ইতা মাতইন নি? এরে সানজানা, লুকালুকি করিও না। আব্বায় আর আম্মায় যে শনি মঙ্গলবারে মাইর করইন প্রতি সপ্তাহ, ইখান আমি বালা ঠিকে জানি। শরম দিও না রে বাবা, আজকের মাইরও শশায় আর কিরায় লাগাইছে। দুইওটাতে এক জিনিস, ইখান আমিও বুঝছি না, তাইও বুঝাইয়া কইছে না। অখন কয় আমি দুষী, আমি কেনে আনলাম না, বাদে আনিয়া আনলে কইবো, "অতা আনলায় কেনে, হতা আনলায় কেনে, ওলা উষ্টায়, ওলা উষ্টায়", নাক তুলে একবারে নাকো দিও মাথা দুষী। ও জাতর কফাত নি তাই আর তিন বেড়া লাগার, আর যাইতাম না বেটা বাড়ি, অনো থাকমু। আচ্ছা আব্বা, আপনারে কেউ না করলো নি, আপনার যতদিন মন চায় ওখানো থাকইন যানো, বুঝছইন নি? ওই থাকমু রে পুত। এই, এক কাম কর, আব্বারে লইয়া ঘরো যা, গিয়া নি ঠান্ডা শরবত উরবত দে, চাও দে। আমি বাজার থাকি আই। দেশি মুরুগ খাইবা নি, দেশি লাল? না রে পুত, ইতা কুন্তা খাইতাম না, ডাইল ভাত খাইলে শান্তিতে ঘুমাইলেও অখান তো অইছে রে বাবা। বাপ রে বাপ, বাপ রে বাপ, আমার যে খেরগুন্ডা ফুয়া সরগুটি, ও সরগুটি আমারে যাতা করে। আমার সময় লেম্বু আর কাঁচা মরিচ। আচ্ছা, আচ্ছা, আমি যাও। করো। আমার আর জানে কুন্তা জানেন না। কুন্তা জানেন না। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। দেখো চাইন, দুনিয়াত কত কিসিমর মানুষ আছইন। আমার হউর আর হড়ি শনি মঙ্গলবারে প্রতিদিন মাইর করি তা নাই। খিরা আর শশা লইয়া বুলে মাইর লাগাইছইন। খিরার ভাইর নাম অইলো শশা, শশার ভাইর নাম খিরা। জি, চেয়ারম্যান সাব, বুঝছি। ও, কিতা কিতা লাগবো? জি, তার বাপর আইডেন্টি কার্ডর ফটোকপি। ও আচ্ছা, আমারও লাগবো। ও আচ্ছা, জি আচ্ছা। অখন তার কিতা জন্ম নিবন্ধনও লাগবো? জি অয়, জি অয়। জি আচ্ছা, তে আমি লইয়া আইরাম আপনার ইউনিয়ন অফিস। জি আচ্ছা, আসসালামু আলাইকুম, তে রাখি দেই। ওই দি, কার লগে মাতো? তোর এক খুশির খবর আছে বেটা। খুশির খবর? কিতা, বিয়া নি? ইয়াল্লা গো, আমার বিয়া, বিয়া যে কত মজা গো, খালি খাওন আর খাওন। খালি আলু দি মাছ দি দুম চাকা বতির ফুয়াই। আফজলর বিয়া। দূর বেটা, ইতা না। চেয়ারম্যান সাবে কইছইন না নি, তোরে লইয়া ইউনিয়নো যাইতাম, তোরে একটা প্রতিবন্ধী কার্ড দিবা। ও আল্লাহ, ও তা নি, ও তাউন দিবা তা। তখন বাবারে পাইতায় কই, বাবারে তুকাইয়া আনো গি যাও। গুছা করি তো গেলা গি আবাহনীর বাড়িত। ওই, ওই, তোর বাপরে না নি, গিয়া তুকাইয়া আনা লাগবো। এক শশা আর এক খিরা অতখান করাইলো। অখন তোর বাপর আইডেন্টি কার্ড লাগবো রে বাবা, অখন তার যে সাল্লাখান মিলাইয়া লইয়া যাওয়া লাগবো। অখন আনো গিয়া তোমার বেটারে। বেটারে কুন গি দি মানসারি লাগবো, মানসারিতে মানসারিতে ওলা দুকলাখান লাম্বা অইবো, তারপরে আইতো না। আচ্ছা, তা আয় গিয়া তুকাইয়া আনি গিয়া। না গো মাই, যাওয়া লাগতো না, আবাহনীর বাড়ি ফোন দে, ওই দিও। ওই না, আচ্ছা, দেখ, ফোন দে। লোক এগু কিতা রে সোনা। বাবা 1, মাইজি 2। উবাও। হ্যাঁ, এখন কল যার, উবাও, উবাও। তুই। হ্যালো, আসসালামু আলাইকুম। আবাহনী নি বে, কিতা করে? বলা। ও তুই নাই নি, আসসালামু আলাইকুম। আবাহনী নাই নি? আবাহনী টেন দেও না কেনে? বলে, তুমি বাড়ি গেছো না নি? বাড়ি গেছো। আইচ্ছা, তুমি আমার একটা কথা হুনো, গেলে না বকিও না রে, না ডগরি তোমারে। তুমি না নি ওই যে করিও, আবাহনীরে কইও না নি, বাবারে পাঠাইতা, বাড়িত আইতা, সকালে আইতা। মাইজি না নি নাকে দি দম বাড়ি যার। না, মিছা মাতো, তুমি কইলে কি আওয়ার লাগি? ইখান না কইলে আইতো না। ওই, আর নাই না কইও না নি। যাই গি বাড়ি, গুছা কিছুটা মিটিছে। আর যদি তাই আমার লগে কুন্তা মাতে, লাঠি দি এক বাড়ি বাড়ি মারিয়া নানি যেতা বাই দেই। যেন ফালাইমু করলো, আনো ডাকমু আল্লাহ। ও জানজানা, জানজানা। আব্বা, খাড়াও। ও আব্বা, হ্যাঁ? আইলা দেখার লাগি। অখন বেহুশ অই গেছো যাওয়ার লাগি। গুছা মিটি গেছে, এর বাদে যদি ইতা করে আমি একবার দিই। আরে এবলা যাই গি দে। না, আর ইতা করতো না, আমি আম্মারে ফোন দি মাতিছি, বুঝাইছি আম্মারে, আচ্ছা, যে ইতা আর করতো না। আচ্ছা। আর হুনো, অনর মাঝে মাংস আছে, আর কিছু আম্মারে কিছু জিনিস দিছি, হ্যাঁ, ইগুন আম্মারে দিও। আর কলা আর চিরা আছে, তুমি মনে করি খাইও। দামান আইতা না মনে হয়, আর লেট অইবো না। তার কই আমি গেছি গি, বুঝছো? আচ্ছা। আচ্ছা, আচ্ছা, কমাইতে যাই গি। ও আব্বা, তুমি আম্মারে লইয়া করাইও। আচ্ছা, তাই আমার লগে আয় না। তাই ফুয়া লইয়া বেলং বেলং করি সিরিয়াল যাইতে পারে, ডাক্তারও যাইতে পারে, অন্য যাইতে পারে। তুমি আম্মারে কইও যে তোমার ফুড়ি, তোমার জানে টানে। আচ্ছা, কইবি নি। বালা আল্লাহ কইবি নি, তা যাই গি ভাবি। ও বা, সাবধানে যাইও। আচ্ছা, আর বেটা, আর গিয়া আমারে একটা মিস কল দিও। আচ্ছা, তুমি না, তাই কইবি নি দিত। আমি তা চিনি নি না, যদি বেটায় কুন্তা কয় না। তাই বেটার কথার লগে তর্ক করিও না, বুঝছো? ইতা, ইতা, ইতা বুঝছো নি? করি না। তোমার মাল লাগানো অইও না, বুঝছো নি? যাইরাম। ও বা, সাবধানে যাইও। আচ্ছা, ঘুমাই। আরে মনে করি আমারে একটা মিস কল দিও। আচ্ছা। আল্লাহ, যাই বাড়ি। আব্বা, আসসালামু আলাইকুম। ওয়ালাইকুম। কই যাইরা? বাড়ি যাইরাম গি বেটা। বুঝলাম না আব্বা, বাড়ি যাইন কেনে আস্তা ধরি? না, আমার ফুড়িয়ে তোমার হরিরে বালা আল্লাহ বুঝাইয়া কইছে, বুঝছো নি? আর দরবার করতো না আমার লগে। আর যদি খেটখেটি করে তে ডাইরেক্ট আইতাম বাড়ি যাই একবারে। ওই যাইরাম গি, বুঝ? না, না আব্বা, ইতা কিতা মাতইন উল্টা পাল্টা। আইলা কষ্ট করি আবার লগালগ যাইতা গি। আইছইন যেহেতু 2-4 দিন থাকি, এর বাদে অইলে অইলে আস্তে ধীরে যাইবা নে, বুঝছইন নি? না রে, বুঝ যাই গিয়া আইমু নি বেটা, গুছাও মিটি গেছে, ইতার লাগি জানে টানে রেখ লাগন নানি। কেমনে থাকি কেমনে অইবো ডরও করে রে, বুঝ যাই গিয়া আরো দিন আইমু নি বাবা। আরে রে, আমার ফুড়ি গিটারে কুন্তা কইও না রে বা, বুঝছইন নি, গিটা এখন না ফেরতা রইছে। ও, তে আর নিয়ত করিলছইন যাইতা গিয়া আপনে? ওই রে বুঝ। তে আর রইতা নায়? না রে বুঝ। তে আচ্ছা, তান তানে লইয়া আইন যেন আম্মা আম্মারে লইয়া, বুঝছইন নি? আচ্ছা, আচ্ছা রে বুঝ, যাইমু নি, যাই গি তে আর আগে। আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা রে বুঝ। আব্বা, খাড়াও কাছে। করে বেগর মাঝে কিতা দেখিছে? ইয়াল্লা, ইগু তো আমার ফুড়িয়ে দিছে নানি কলা, চিরা, এর বাদে তোমার মারে কিতা কিতি দিছে, ওরি রাখি। আব্বা, আপনে আম্মার লগে গুসা করি আমার বাড়িত আইলা দুমদাম সোনা উল্লা অইয়া খালি আতে। অখন যাইতে যাইরা বেগ ভরিয়া, অতার লাগি তো আমি কই দুই দিন বাদে বাদে আমার তেল শেষ অইযায়, মরিচ শেষ অইযায়, অলইচ শেষ অইযায়, মাছে যায় না দুই দিন, তরি তরকারি যায় না দুই দিন, ইতা যায় কই? তো দেখরাম আপনে অলা গুসা করি করি আইন আমার বাড়িত, আর আইয়া অলা বুঙ্গা ভরিয়া লইয়া যাইন। ইতা তো আব্বা ঠিক নায়, হে? ও দামান, আমার ফুরিয়ে দিছে রে বা, আমি আব্বা, আপনে আর মাতইন না যেন, শরম পাইলিবা, বুঝছইন নি? আমি যা বুঝার বুঝিলছি, আপনার ফুরিয়ে, বুঝছইন নি, আমার হুক্কা বারুদ করি ফালাইছে, হে? আমিও তো কই রে, 1 কেজি দুধে যায় না দুই দিন, চিনিয়ে যায় না দুই দিন, অত বাজার করি, 50,000 টাকার বাজার করি আমি কুনু মুরত পাই না, এর কারণ কিতা? অখন তো দেখা যার যে বুঙ্গা ভরি ভরি আপনার বাড়িত পাচার অয়। আব্বা, ইতা তো ঠিক না। আপনে বা আপনার ফুরিয়ে যুদি আমারে যুদি কইতা, তাইলে 10,000 টাকার বাজার আপনারে খাওয়াইলে কিতা খাওয়াইলাম অনে? ই চুরি করি নায় নি কেনে? কউক্কা চাই। ইয়াল্লা দামান, চুরি করি না রে বাবু, তা আমার ফুরিয়ে দিছে, হরি রে। আর মাতইন না যেন আপনে। ও বেগ ধরউক্কা, বেগ ধরউক্কা। আপনার ফুরিরে জিকাইছইন কার মাল দিলো তাই। আপনার ফুরিরে এগু ফোন দেই। ইয়াল্লা। আপনার ফুরিরে এগু ফোন দেই। ও দামান, আমার কথা বুঝতে, ও দামান, রে হুনতে। মোবাইল বন্ধ করি দিছে, মোবাইল বন্ধ করি দিছে, আমি বাড়িত যাইলই। ইয়াল্লা, বাড়িত যাইলই, দেখবা তো কিতা করি। বাবু, আমার ফুরি কিতারে কুন্তা কইও না রে বা, আমার ফুরিয়ে মায়া করি দিছে রে বাবু, তা তোমার যদি অয় না। আচ্ছা, আপনে অখান তো আমারে কউক্কা চাইন, আপনার বিবেক কান্তা কুন কুদরিমার সাঙ্গত অইয়া আপনে অউ কামটা করলা, হি? কি নিদানর মাঝে আপনে অতা অতা লইয়া যাইরা আমার ঘর থাকি, আমি নিজে চলতাম পাররাম না। আপনারা যুদি আমার বাড়িত যুদি আইয়া 2 মাস 3 মাস থাকি যাইন, তাইলে আমরা কেউ কিচ্ছু কইবো না, কউক্কা চাইন, ইতা তো লইয়া যাবার দরকারটা কিতা? ইয়াল্লা, ও দামান, শরম দিও না রে বা। আমি না না করছি, ফুরিয়ে জুরে দিলাইছে রে বাবু। তুমি অখন ই যেলা মাতরায় কিলা লাগের না নি বাবাজি? আর মাতইন না যেন আপনে, আপনে আর মাতিয়া মাতো জুড়া লাগাইন না যেন, বুঝছইন নি? যে মাত আগিয়ে ছয় না পানি অইছে না, অউলান কাম করিলিছইন। আপনার ফুরি অইলো গিয়া বেইমান নি, বুঝছইন নি? আর আপনারে তো আর কিতা কইতাম আর কিতা মাততাম, আমি অখন যাইরাম বাড়ি। আচ্ছা রে, বুঝ যাইরাম। বাদউক্কা, বেগ ধরউক্কা। বেগ লইয়া যাইতা কই, বাদউক্কা। ইয়াল্লা। ইয়াল্লা।